అయిపోయావా ఎవరు సారని ఎదురు చూపులు ఏం చేస్తారని ఈ పడిగాపులు ఎవరో సారని ఎదురు చూపులు ఏం చేస్తారని ఈ పడిగాపులు విషం ఇచ్చిన తగలబెట్టిన ఉరి తాడుకు బిగతీసి చంపిన విషం ఇచ్చిన తగలబెట్టిన ఉరి తాడుకు బిగతీసి ఏ డాక్టర్ నీకు సాక్ష్యం రాడు కోర్టులు నీకు రక్షణ రావు డాక్టరు నీకు సాక్ష్యం రాదు కోర్టులు నీకు రక్షణ రాదు ఈ చట్టాలన్నీ కోర్టులు అన్ని నేతి బీరలో నేగి సందమే సామాన్యుల కవి ఎండ మామూలేలే కర్మభూమిలో పూసిన పువ్వా, పిలిచి విరియని ఓ చిరునవ్వా. కన్నుల ఆశలు తీరై కారక కట్టపు కాయలు కవిదైపోయావా. అక్కలారవో చెల్లెల్లారా వ్యవస్థ మలచిన అవలల్లారా అక్కలారవో చెల్లెల్లారా వ్యవస్థ మలచిన అవలల్లారా కాలే గుండెల కమురు వాసనకు కన్నుల ఏరులు పారుచున్నవా కాలే గుండెల కమురు వాసనకు కన్నుల ఏరులు పారుతున్నాయా దారి పొడుగున శవాల గుట్టలు గుండెలు గాయం తెలుపుతున్నదా దారి పొడుగున శవాల గుట్టలు గుండెల గాయం తెలుపుతున్నాయా ఈ రాక్షస పీడన ఎదిరించాలి స్త్రీలు పురుషులు మనుషులందరూ సమానమన్న సమాజం ఉండాలే కర్మభూమిలో పూసిన పువ్వా, కన్నుల మంచెల పువ్వులు పోయక నెత్తురు వంటలు చేతనమవ్వ సమర హోరులో ముందుండ